ރަޙްމާނިއް ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 173 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ހުރިހާ ބޭފުޅުންނަށް ބޮޑު މަރުޙަބާ. މި ކޯރަމަކީ 10، މި އަޅުގަނޑުމެންގެ މިކޮޅުގަ އެބަތިބި 14 މެމްބަރު މިއަދު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެހެންވީމަ ކޯރަމް ހަމަވާތީ ކުރިއަށް ގެންދާނަން. މި އަޅުގަނޑު ފުރަތަމަ އައިޓަމަށް ގޮސްލާނަން، އެޖެންޑާ ފާސްކުރުމަށް ހުށަހަޅާނަން. އެހެން ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. 20 ނޮވެމްބަރު 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 172 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރުމަށް ހުށަހަޅަން. ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. އެޖެންޑާ އައިޓަމް ތިނެއް، މާލެ ސިޓީ ކައުންސިލްގެ ނަމުގަ ކޯޕަރޭޓް ބޭންކް ކާޑެއް ހެދުމާއި އިންޓަރނެޓް ބޭންކިން ހެދުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މި އަޅުގަނޑުމެން މި ހުށަހަޅަނީ މި ކޯޕަރޭޓް ބޭންކް ކާޑެއް ނެތުނީމަ އޮންލައިންކޮށް ހުންނަ ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ނުއެއް ކުރެވޭ. އެހެންވީމަ ކާޑެއް މިހާރު އާންމުކޮށް ހުރިހާ މުވައްޒަފުންގެ އެއްޗެހި މި ބޭނުން ކުރަން. ދެން އެހާ ރަނގަޅު ޕްރެކްޓިސްއެއް ނޫން އަސްލު އެއީކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި އެދެނީ މި ކޯޕަރޭޓް ކާޑެއް ހަދާފަ ބާއްވަން މިކޮޅުގަ މި ފައިނޭންސް ޑިވިޝަނާ އަދި މި އެސްޖީ ހުންނަ ބޭފުޅެއްގެ މި ބެލުން ދަށު ބާއްވަން ކުރިއަށް ގެންދަން. ދެން އިންޓަރނެޓް ބޭންކިންގ އަޅުގަނޑުމެން މި ހުށަހަޅަނީ މި މިހާރު ޕޭމަންޓްސް ހެދުމުގަ ހަމައެކަނި މި މެނުއަލްކޮށް ކުރެވެނީ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން ކޮންޓްރޯލްސްތަކެއް ލާފަ މި ކުރިއަށް ގެންދާ ގޮތަށް. ދެން އެސްޖީ އެއްޗެއް ވިދާޅުވަންތަ؟ އޯކޭ. މި އަޅުގަނޑުމެން މިހާރު މިގޮތަށް މި ނިންމަނީ ދެބޭފުޅުން ސޮއިކޮށްފަ، ދެބޭފުޅުންގެ އޮތަރައިޒޭޝަން އެއްކޮށް ކުރިއަށް ދާނެ. ދެން ވިއު ރައިޓްސް ލިބޭނެ އަޅުގަނޑުމެން އެތެރެއިން ވަކި ބަޔަކަށް ވިއު ރައިޓްސް އިންނާނެ. އެހެންވީމަ މިހާރު ވިއު ރައިޓްސް ނުލިބޭތީވެ ބޭންކުގެ ޓްރާންސެކްޝަންތައް ނޭނގުމަށް މިކަންތައް ދިމާވޭ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މީތި ފާސްކޮށްދެއްވަން މިގޮތަށް ހަދާފަ ކުރިއަށް ގެންދަން ހުށަހަޅަން ސިޔާދަށް ނެތިއްޔާ. ރިޝްވާން. އަނެއް، މިހާރު ބޭންކިން ވާހަކަ ދައްކާ އަޅުގަނޑު ވެސް ސުވާލެއް. އަނެއް، ޔޫއެސްޑީ އެކައުންޓެއް ހުޅުވޭތޯ މިހާރު ސިޓީ ކައުންސިލް ފަރާތުން؟ އެސްޖީ. ދަނީ. ދެން ޔޫއެސްޑީ އެކައުންޓް ވެސް ހުޅުވުމަށް އަޅުގަނޑު ވާހަކަ ދައްކަމުން. ދެން އޭގެ އަނެއް މި ފައިނޭންސް ސެކްޝަނުން އެބަ ބަލާ އޭގެ ބޭންކާ ގުޅިގެން ކިހިނެއްތޯ އެކަން ކުރެވޭނެ. އަޅުގަނޑަށް ރަނގަޅު މި މީޓިންގައި އެކަމަށް ވެސް ހުއްދަ ދެއްވީ. އެ އަނެއް އަޅުގަނޑަށް އަސްލު ޔޫއެސްޑީ އެކައުންޓްގެ މުހިއްމު މި ދަތުރުތައް ދާއިރު އަސްލު އަނެއް ވަރަށް މުހިއްމު އެއްޗަކަށް އަޅުގަނޑު ޑޮލަރު އަނެއް އަނެކަތި ކުރަން މިހާރު އަނެއް އަނެއްކާ ސާޓަން ޕާކާ އެއްޗިއްސަށް ގެސްޓުންނާ އެއްޗި ވަންނައިރު ޑޮލަރ ޓްރާންސެކްޝަންތައް މި ދަނީ ކުރިއަށް. އެހެން ދާއިރު އެއްޗި އަނެއް އެއްޗި ހަމަ ސީދާ ޑޮލަރު ގޮތުގަ ޖަމާކުރުން ވަރަށް މުހިއްމު ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. މިގޮތަށް ހުށަހަޅަން ޑޮލަރ އެކައުންޓެއް ވެސް ހުޅުވުމަށް. އާދެ، އެހެންވީމަ މި އަޅުގަނޑުމެން ޑޮލަރ އެކައުންޓެއް ހުޅުވުމުގެ ހުއްދަ ހޯދަން ޑޮލަރ އެކައުންޓް ހުޅުވާށާ، އަދި ކޯޕަރޭޓް ކާޑެއް ހަދާށާ، އަދި އިންޓަރނެޓް ބޭންކިން ކުރިއަށް ގެންދަން މި ގެންދަން އަނެއް ތިބޭފުޅުންގެ މި ވޯޓަކަށް އަޅުގަނޑު އަހާލަން. ތާއީދު. ތާއީދު. އެހެން ވަޑައިގެން ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން އެޓެން ފާސް ވެ އަޅުގަނޑުމެން އެޓްކޮށްލަން ޖެހޭ. އާދެ، ޝުކުރިއްޔާ ބޮޑަށް. އެޖެންޑާ އައިޓަމް ފަހެއް މި ސައިފް ފާތި ހުށަހަޅުއްވާފައިވާ މައްސަލަ. އެހެންނަމަވެސް އެބޭފުޅާ މިއަދު ވަޑައިގެން ނެތީމަ އަޅުގަނޑު ސްކިޕް ކޮށްލާނަން. ދެވަނަ ވެސް އަނެއް ހަވަނަ ވެސް އޮތީ އަނެއް ސައިފް ފާތި ހުށަހަޅުއްވާފައިވާ މައްސަލައެއް. އެހެންވީމަ އެ ވެސް އަޅުގަނޑު އަނެއް ސްކިޕް ކޮށްލާނަން ހަމަ ފާތި ވަޑައިގެން ނެތީމަ. ދެން އިތުރަށް މިއަދުކޮ އަނެއް ދެން އައިޓަމް މިއަދުގެ ޖަލްސާގަ ދެން ހުރިހާ އެޖެންޑާ އައިޓަމް ނިމިގެން މިދިޔައީ. އެހެންވީމަ އިތުރު ކަމެއް ނެތީމަ ޖަލްސާ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭފުޅުންނަށް.